자, 폐 냉동유 한번 보시죠. 침이 생기다. 침유를 다 집어넣습니다. 그러면 몇 도가 나온가를 한번 봐야겠죠. 지금 축동 다 끝났습니다. 총 트로스는 19만 950. 냉동 시스템을 가동했습니다. 여기를 뽑아놓고요. 온도 스위치를 한번 올려볼까요? 지금 실내 온도 12.6도입니다. 실내 온도가 12.6도, 현재 11도. 몇 도까지 나오는가 한번 보시면 알겠죠. 포화 면역대기에 지금 오늘 온도가 34도인데 34도로 맞춰놓고 저압 라인에는 압력이 정상인데 고압 라인은 가스 양이 약간 부족하게 들어간 것 같습니다. 네, 맞춰보겠습니다.
자, 포압력 게이지로 차량 냉매를 맞추는데 파란 선에서 노란 선까지 정중앙이 되어야 냉매가 어마어마하게 시원합니다. 현재 온도 7.8도. 조금 더 기다려보죠. 워밍업을 하고 있으니까. 6.3도. 저희 업소에서는 포압력으로 자동차 케이스를 주입하는 이유는 저압과 고압 공간을 많이 확보를 해주고 냉매 흐름을 원활하게 위한 하나의 그 장비 가스 주입 방법인데요. 그 유수한 세계 그 정비업이 좀 발전된 데는 다 이렇게 포압력 게이지로 가스량이라든가 실내 온도를 맞춰주는 거죠. 지금 5.1도가 실내 온도입니다. 기본적으로 차가 출고됐을 때 8도 정도가 됩니다. 그거는 가스 양으로 맞추기 때문에 그렇습니다. 그런데 이거는 포압력을 이용한 가스 주입이 차량 냉매 라인을 관리를 할 수 있는 방법이고, 일본 같은 데서도 이미 다 이렇게 냉매 주입 시에는 포압력 기기로 가스 양을 조절을 합니다. 그리고 기본 국내 차량은 134A 가스를 사용한 국내 차량들은 냉동유가 250ml가 들어가요. 이 차에서 빠져나온 폐냉동유는 은분이 많이 깔려있죠. 탁치죠. 이거는 다시 이 차량의 상태, 냉매 상태를 확인하는 겁니다. 지금 보시면 실내 온도가 4.1도, 5.1도 이렇게 왕복으로 왔다 갔다 하죠. 이 온도면 어마어마한 양입니다. 냉매가 어마어마하게 시원하겠죠. 지금 5도 정도로 떨어지고 있죠. 바깥 온도는 약 28.7도로 가리키고 있네요. 여기 실내 온도는 지금 4.3도. 이 정도면 얼입니다. 얼어. 차주분이 지금 온몸이 춥다고 느껴질 정도의 실내 온도입니다. 잘 안 보이면 다시 보이게끔 해드리겠습니다. 4.1도, 5.8도에서 잘 지켜보세요. (5.2도) 4.5도 저압 라인에서 밀 땡길 때 이 정도의 냉기가 나오니까 어마어마하게 춥죠. 그래서 저희는 이 포압력 게이지를 사용하는 이유가 가스량으로 하게 되면 가스 관로에 충분한 여유 관로가 없기 때문에 냉매가 시원하지 않겠죠. 그리고 에어컨 컴프레셔에도 냉동유가 들어갑니다. 에바에도 냉동유, 가스 관로에도 냉동유가 묻어서 가스와 활성화를 하는 건데, 포압력이란 관로에 여유분을 많이 남겨두고 바깥 외기 온도를 중심으로 가스 활성화를 시키는 공정이죠. 앞으로 여러분 냉동유 많이 가시고 잘 갈아보십시오. 지금 현재 4도 정도 되어있죠. 바깥 온도 28.6도,
3.8도까지 내려가죠. 오늘의 그 냉동류 갈아야 될까요? 말아야 될까요? 교환해야 됩니다. 새 냉동류 보셨죠? 저압과 고압 라인이 일정하죠. 이거는 컴프레셔가 압축을 시킬 때 가스 라인에 공간의 여유분을 많이 줍니다. 그래야 가스 활성화가 많이 돼가지고 3.5도까지 내려요. 3.5도에서 5.5도 사이입니다. 이 차는 이 정도 냉기를 시원하게 만들어 놨습니다. 소비자가 이제 타보고 리뷰를 한번 해주도록 하겠습니다. 안녕하세요. 저희 정보가 좋다면 구독과 유용한 정보를 받으시고 싶다면 알람 부탁